เกิดอีหยังขึ้นกับธิดาลาว เข้าชุดนั่งลงพื้นสนามกีฬาใหญ่ อันที่คุยกันไว้จะแล่น 13 ฮอบ สุดท้ายไปบ่รอดจ้อย สบายดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกันในคลิปนี้ เบิ่งไปเบิ่งมาแล้วคือว่าเฮาบ่คุ้นเคยกันแล้ว เฮาห่างเหินกันไปแล้ว ท่านผู้ชม คือว่ารู้สึกแบบซั้นวะ เพราะว่าไปเฮ็ดคลิปเฮ็ดข่าวอีกช่องหนึ่งเกี่ยวกับคนติดถอกติดถ้ำอยู่ทางฝั่งลาวพุ้นน่ะ มื้อหนึ่งเอาใส่จักสามสี่คลิป มันก็เลยว่าเฮ็ดให้ช่องนี้การทำคลิปเฮ็ดข่าวก็เลยหลุดลง ตัวนั้นกระแสค่อนข้างว่ามาดีมาแฮง ท่านผู้ชม โอ้โหย แต่กะสิบ่ปะบ่ถิ่มบ่ไล่ช่องนี้ดอก ท่านผู้ชมเอ้ย โดยเฉพาะข่าวธิดาลาวกับอ้ายก็แล้วกันเนาะ พอผู้บ่อยู่มื้อหนึ่ง แมวบ่อยู่หนูก็เต้นซั้นตั๋ว ออกจากลายเส้นทางซั้นตั๋ว สิทธิ์พีเคก็ปฏิเสธบ่ได้ กับยายรุ่นก็ต้องได้พาหลานไป อยากไปไสก็บอกมา ก็จำเป็นต้องได้พาไป มื้อวานนี่ไปเล่นสนามกีฬา น่าจะเป็นสนามกีฬากลางของมหาสารคามบ่เนาะ ใหญ่ปานนี้เนาะ สิไปแล่นออกกำลังกาย ปกติตนเองก็ใช้เสียงคอนี่ออกกำลังกายทั้งเสียงคอ ฝึกฝนหล่อหลอม มามื้อนี้สิไปแล่น ใส่เกิบดีดัก แล่นไป ไปฮอดเคิ่งฮอบ ก็ไปล้มนำเพิ่น จักเป็นผู้ใดมาแต่ไสบ่ฮู้ เพิ่นก็มาออกกำลังกายปกติ เจ๊ลอยก็แล่นตีคู่กับเพิ่น ไปล้มกับเขาเลย สิทธิ์พีเคก็พากย์เป็นตาหัวตาหัว แล่นเข้ามาบ่ฮอดรอบ ปลดเกิบออก จับเกิบแล่นว่าซั้น เจ็บตีน บ่ลืมใส่เกิบ เอ้า เคยแต่ใส่เกิบส้นยองเนาะ เกิบตีนยอง แล้วมาใส่อันนี้ มันก็บ่คือกันแหละ รอบที่หนึ่งก็ปลดเกิบ รอบที่สองมาใส่รองเท้า รอบที่สามหยุดจังงัง เข้าชุดได้นั่งลงกับพื้น ซั้นละบ่ 13 ฮอบที่เว้ากันไว้ บ่าวเค ศรีวิไลว่าคันปล่อยให้แล่น เที่ยงคืนก็สิแล้วบ่ ท่านผู้ชม FC แฟนคลับ ก็ถือว่าเป็นเรื่องราวดีๆเด้ ยามใดก็สิอยู่เฮือนนึ่งข้าวแล้วก็กินข้าว กินข้าวแล้วก็ไลฟ์สดอยู่หั่น ปล่อยให้น้องมีเวลาออกมาสถานที่ใหม่ๆ ออกมาพบปะผู้คน อายุส่ำนี้ก็สิมีโอกาสที่จะพบปะผู้คน เชื่อมสายสัมพันธ์หลายกับหลายคนหลายวิชาอาชีพ ให้น้องได้เปิดหูเปิดตา แล้วจิตใจน้องก็จะชื่นบาน มีโอกาสที่จะเฮ็ดให้น้องบึกบืนฝ่าฟัน สู้ซนได้หลายกว่าเก่าซั้นนะ รายละเอียดให้ทุกคนไปชมคลิปนี้ ขออนุญาตสิทธิ์พีเคก็แล้วกันเด้อ ไปชมพร้อมๆกันโลด เห็นบ่ เอฟซี แฟนคลับ ก็ถือว่าเป็นเรื่องที่เฮ็ดให้พ่อๆ แม่ๆ เห็นแล้วก็รู้สึกมีฮอยยิ้มตามๆ กันไป อันนี้ก็คือว่าเป็น เขาเอิ้นว่าหยังเกาะ อรรถรสใหม่ในการชมคลิปการชมข่าวของน้องธิดาลาว จะเป็นรูปแบบที่แตกต่างไปของแต่ละมื้อ แต่ละมื้อเฮาก็สิเห็นแต่นอนนาคาเฟ่ เลิกโรงเรียนมาล่ะ คันบ่ไปเซเว่น ก็ละแม่นอยู่แต่เฮือนหั่น ลงหาฮงหาเห็ด แต่ว่ามื้อนี้มาเห็นในโหมดนักร้องก็สิเป็น ศิลปินก็สิเป็น นักกีฬาแล่นแล่นลานก็สิเอา มาแล่นมื้อแรก ก็ดันสิซัดว่า 13 รอบ คนอื่นเขาละเอามื้อละรอบสองรอบ มื้อที่สองก็สามรอบ มื้อที่สามก็หลายขึ้น หลายขึ้น เจ๊ลอยบ่ได้ ตั้งไว้โลด 13 รอบ แต่ว่าได้แต่สามรอบ เขาละนับน้อยหาหลาย เจ๊ละนับหลายหาน้อย ท่านผู้ชมเอ้ย อันนี้คือเป็นเรื่องตลกขบขัน ระหว่างพ่อภูแม่เพิ่งบ่อยู่ ศิษย์พี่เคยายรุ่นก็พาหลานสาวไปออกกำลังกาย บ่ได้พาดอก เจ๊ลอยอยากไปก็เลยพาไป แต่ก็สร้างเรื่องราวดีๆ สร้างเรื่องราวเสียงหัวเราะให้กับเอฟซี แฟนคลับทั้งลาวและก็ไทย สำหรับคลิปนี้ก็ฝากฟังไว้ส่ำนี้แหละ คลิปแรกของมื้อ ฝากกดไลค์กดแชร์ให้แหน่ท่านผู้ชมเอ้ย ช่วงนี้ก็ยอดก็ค่อนข้างว่าตก บ่ได้ตามเป้า ไผมีความคิดความเห็นแนวใดก็ส่งข่าวมาให้กำลังใจกันได้ทางใต้คอมเมนต์ ลาท่านผู้ชมไปก่อน สบายดี